డాడీ ఏలూరు నుంచి తణుకు వెళ్లే రూట్ లో అల్లంపురం అనే ఊరు ఉంటుంది డాడీ. ఆ ఊర్లో పెట్రోల్ బంక్ ఎదురుగా శ్రీ రాయల్ ఫుడ్ కోర్ట్ అనేది ఒకటి కనపడ్డాడు డాడీ. నైట్ టైం కాబట్టి అది కనపడగానే మాకైతే పెద్ద ఆకలేసింది. అక్కడ అంబియన్స్ అయితే చూడడానికి మాస్ గా ఉన్నాయి. తెలుగుదనం ఊటిపడేలా కింద ముగ్గులు పెట్టారు. మేము వెళ్ళేసరికి రెస్టారెంట్ క్లోజ్ చేసే టైం అయిపోయిందంట డాడీ. అక్కడ వచ్చేసి ఫ్రై పీస్ బిర్యానీ అలాగే పుల్కా విత్ కాజు టమాటా అయితే ఉందంట. ఇంకా ఒక్క ఫ్రై పీస్ బిర్యానీ ఏం సరిపెట్టుకుంటామని చెప్పి దాంతో పాటు పుల్కాస్ కాజు టమాటా కూడా అయితే చెప్పాం. ఫ్రై పీస్ బిర్యానీ టేస్ట్ వచ్చేసి యావరేజ్ అండి. పుల్కాస్ అయితే అద్రిపోయినాయి. కర్రీ అయితే చాలా ఘాటుగా ఉందండి. మాకైతే నోరు మండిపోయింది. మన తాగుబోతు మాయగాడైతే ముందులో స్టఫ్ కూడా ఎంత ఘాటు తిన్నాడండి. ఇంతవరకు మా వీడియో చూసారంటే సబ్స్క్రైబ్ చేసుకోండి.